హలో గాయ్స్, ఈరోజు నేను బన్నేరుగట్ట జూకి అయితే వచ్చాను బెంగళూరులో. ఈ వీడియోని ఎక్కడ స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి గాయ్స్. నేచర్ అయితే చాలా బాగుంది.
వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి గైస్, ఎందుకంటే ఫర్దర్ వీడియోస్ చేయడానికి నాకు కూడా చాలా ఎనర్జీ వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్. ఒకవేళ ఈ బన్నేరుగట్ట జూ వీడియో మీకు చాలా నచ్చినట్లయితే ఒకసారి మీరు కూడా వెళ్ళి విజిట్ అయితే చేయండి గైస్, ఎందుకంటే ఇక్కడ నేచర్ అనేది చాలా అంటే చాలా బాగుంది గైస్. థ్యాంక్ యూ ఫర్ వాచింగ్ గైస్.